Mau makan tak? Makan pakai gula ya, Nak, ya. Mama, boleh SD ulangan susulan? Tanya nanti dengan ibu sudah keluar. Makan. Nonton SD-nya kayak kucing. Ayam. Shh, anak ayam. Ternyata kandangnya dia buat kena mamanya katok. Kini tulangan aja deh. Hah? Tulangan. Kita ada juara, dia ada angkat nak juara. Naikkan, naikkan tak? Memang boleh susah. Orang tak tulangan. Tulangan umum hari ini. 乜帶佢來裝你啦。 Dia jatuh di situ. Jadi jaga mau apa kan? Tidak. Makin perlu nanti. Oh. Mama, kapan sepatu Eva datang? Oh, makanya Mama mau kerja, bayarnya pakai apa kalau nggak kerja? Emang berapa harganya? Mau 200. Nanti beli kemarin 50. 50 apa? Itu ukuran yang kecil. Mama ukuran XL, 31. Makanya beli yang 40, Eva ukuran 40. Mana? Tapi nanti minta kebesaran ya. Kenapa hitam? Filter kah? Hah. Masih sakit ya, Dek, perutnya? Tapi Eva dia belikan sepatu sama Mami. Sepatu pink. Ya lah. Putih. Iya. Ih, es krim, Mak. Makan pakai gula kah? Makan nasi pakai gula sikit ya, kalau berapa kali berak, malam. Oh, badak ya. Oh, badak ya. Oi. Cocok apa, weh? Orang ramai biar nggak sibuk, para-para ke pangka-pangka lewat ada salon tu pergi beli, orang beli bikin es. Kalau situ kan enggak, yang buku jualan, jualan, enggak itu. Senggol-senggol orang kerja di salon itu. Orang kalau datang susah sikit. 西，人做東西，人點點滴滴。你這無論个東西，乜帶下帶落去。咬到你看，老師个表情太黑，咬到無人救，點點滴滴。緊老緊牙，緊老緊電子个人啊，該背練衝啊，該都係會甲masa大下，打開帶落去。佢个爸爸就叫佢落去啦，硬硬，看到目珠會出衝，佢就掉佢个錢人。老師啊，用泥做个。 Kalau nak kerja banyak mak sibuk, Pak, kau ingat makan, ya. Minta makan, Nek, itu dengan nenek makan. Makan bisa juga, tapi ada nasi. Bèo yat đi hẳn nó con. Kiến chi nhìn hả? Nó xí ba dùng cái này rồi. Cái này piong, piong cái xịt theo yên nó xí. Tiểu nau你都認，對嗎？係啊，你到今下个做生事了，都盡吊个咩子，你做咩子擺嘢，盡吊腦很咯。一腦屎話無辦法咧，無辦法腦屎啦。講該樣東西話，佢大下當過會講去，你个背話久个啦，但你看到就會出衝。我毋會看你，你看到，今日看你，我會嘔血。你今日看啊，今日看佢樣呢，你看到你會嘔，你罵會罵。要背間多个大個放落。像你用个啦，間食到个背放落。大家淨背啊，大家淨背，今日看佢了啊，看佢了當個了。你大家你先讀路忒啦，你毋好用腦屎啊，做生事。該種方法應該係老阿狗嘛。狗腦係無變。電視機啊，拿了，拿了，講真。緊老緊硬。Minum sampai habis obatnya Mama satu. 無用腦屎做生事个，有用腦屎做生事个beda。無腦屎真係beda。該腦屎話，佢該放，放在毋知位時裝下个放咯。大家看有人全掉腦了沒？你坐落个浮木樣咧，坐看毋到麼个東西樣咧。你緊看話，真激心啊，腦就真掉腦啊，你驚咩字樣哦？曉無？這個背个大哥練到个放落，佢大哥帶話去，該背底下个地方布啊，見人咩底下个吼，底下用帶話去，托个腳托去，佢大哥帶話去，你个肚後東西會落个東西。做電機上去無啊？係𠊎工人啊，攏開除啦。係𠊎工人，等下攏開除啦。毋做得做呢，做這咩事，你做麼樣？做掉這咩啊？條鬧忒了。Dek, apa tu, Dek? Ndak usah main itu, Dek, kotor ah. Oh.人食飯愛變成飯腦，該變屎腦呀。毋係飯腦咧，還有屎腦啊！該都兜了幾輪哦，頭輪得爆手个杯，也就發得爆手。得了輪咯，又得第二輪咯。恁𠊎，吂識看過世界上恁𠊎。𠊎人都死手哦。世界上𠊎人都死手哦，還有走出來用𠊎人呢。 Dan titik terakhir kita kasih bendera. Finish. Deh, bawahnya. Udah. Mana? Wait, wait, wait. 昨擺看你兜豬豬狗狗个面。你坐行人呢啲。你看到錢結心了沒？啊，這个坐沒有？坐行開人的樣啦。因為啥？你緊看嘛，緊結心，緊看嘛，緊乜嘔血嘔血嗰份咯。啊，該人用做啥事啊？落去狗用那錢樣个。該狗樣个就毋會用做啥事。連雞雞啊！該放飛个啦，該放飛緊佢有三脫，緊肚後个緊，大下來放飛，放到了，你都飛，食咖啡，食食个啦。該係重个東西，該緊肚後一格格後三格个啦，都得了一輪嘛。你就放大个看了，你掉个咩字嘛？大家看到要錢壓啊，看到，袂無用腦死哇！你都人做生事啊！𠊎个別人用𠊎看到啊，人送𠊎用你轉一步啦，你轉一步一水母，你做幾百嘢，你轉我樣。人送分佢鐳轉啊！你沒說我讓你轉咯。這个佢緊看哇，你看到哇，你緊看哇，緊結心樣看到。你緊看哇，緊嘔血死个。你話，毋死哇，分佢啥結舌。做樣點點滴滴生事哇。無用腦死，無用腦死想个樣啦。這當過帶我去啊。該幫我搭了个，你喏，你分當過帶我去啊。佢肚後東西根本落。不會，你有經驗个樣啊。該錯了一輪，搭了一輪，停出，停一輪哇，自家曉知了哈，無當過看啊曉。那麼該肚後東西个放飛啊，肚後就開開後个啦，佢後三層个啊。當過看啊曉，你，佢大下都衝我就無辦法。人搭下，用山衝爆出啊飛。這上下你都狗腦个毛病。當𠊎看到有咩事情，𠊎就錢，該些錢滾了啦，袂夠佢五斤樣个啦，袂五滴个樣，袂五滴个。但所以𠊎上下就啊，坐，這个坐出門行入去咧，毋會看你都做那種咩幾百上些。毋係，通講開開了，開了，無來掃咪咪啊！咪隻腳白糖來拍手，來控手，毋會去。看到頭那去啊，你開了佢本來掃轉去啊。都腦死个本身，像你欲幾擺腦，欲吊死个咩腦死个。恁𠊎腦死。該幫我搭了一輪，你分搭個輪，該咪飛搭手，買東西，我手。像你工人你會開出啦，像𠊎工人个人開出个，𠊎未轉，你未做。你話未做了，你收轉你个辛苦。係講，該自家做頭路樣形來啦。該完全話，毋愛用哦，樣形个人。Berarti咧，鐵粉囤个老師啊，囤个無定下啦。啊，這个開咖啡店都樣形啦。啊，你收東西，樣形大陸兜東西，用兜法，佢根本係想無用腦屎，做事無用腦屎个啦。用膝頭去做，都做事用膝頭去做啦。該這賣米个荷蘭書个人啊。賣米咧，賣个米个教科書个事咧，全部無用个人。盡閼啊，看到啊，盡刺激啊，看到啊，看到目珠會出蟲，看到會嘔血哦。該salah了，你嘛自家會知了，毋知啊，咩大下帶我去，有當過看下去。但係頭尾看佢話，𠊎坐下人走，頭尾講話，你講个來話先頭那去。Paling个包忒200年咯，那佢講。毋係sengaja。這係講大廠啊，分你用抹啦。毋係sengaja sih tidak cukup satu kata dengan kata maaf啊。係原諒个東西，曉抹過个事情樣起來啊。𠊎自家講出來用啊，自家做事話愛用腦屎。做事話愛用腦屎个啦，莫用屎腦啊！你兜人家用屎腦，咩腦屎啊？食出來飯話，毋係變腦屎，變屎腦啊！點點滴滴啊！看到盡geram，毋係麼个，看到樣恁geram啊！恁geram樣形，食到就樣个事情，樣个無，食就樣个kecelakaan kerja啊！有分隔離，有分隔離樣形啊！像𠊎頭路樣形，係𠊎頭路啊，係𠊎kopi店樣形。頭先頭每日有啥樣搣話𠊎都死啊，著無啦？該人死用用个人。Ada kutu ya, garuk-garuk terus. 毋係，毋係有kutu。現在人愛看叫啥做。一做運動个使啲个，帶有个使用使去。你毋知買多啊？你從未看佢个樣啊？你看到，你所看到麼个東西樣呢？從無想過麼个東西樣呢？你點會想个話，你緊想話會狂啊，你會發狂發忒啊！毋係你實無會，要來開大大哦，該做一世就你實來哦。該兜我人兜出去，轉手去兜轉你屋下肚裡邊哦。像古怪哦。咁咪兜出去古怪，應該樣兜去白手街，近近白手街咪食。你咪幾百隻種，你咪大幾百生理啊。攞一日賺幾百M樣。賺無兩三千，咪都真難，一天背包手。樓上頭下，一使个背用寄攞包係啦。做咩幾百頭路啊？賺滿咯。看到頭那現。攞一日賺幾百M个頭路用啊。佢兜轉你實屋下裡來哦啊。這個人个時節，个師傅是有師傅，佢全部走上火把等來搞。哎，看到恁頭那現。我沒看你个，等佢atur啦。等佢去咩啦？分啊喏。啥个係做出門做事樣，盡量看了，看你兜做出來幾百隻生事樣了，做你咪掉个咩幾生事樣了，𠊎講，盡分啊。𠊎係𠊎工人啊，隻隻全部愛開除，開除就毋會做你，做你咩事，你轉个樣。做分佢鐳轉咧，daripada念佢做生事，激死人。Apalagi像阿班樣做生事，哼。2日啊，最久係定2日啊，像阿班樣做生事樣啦。生來來死來來，做咩幾百，揇開東西，揇開東西幾百年啊。該人家搭个東西，該都搭厝搭該搭這，佢吂叫拿轉去搭个屋下了啊。你做咩幾百樣？變拿手轉去啊，拿手轉去搭个屋下。搭个建築了啊，搭个啲買厝了啊。該做事把打死人把人去啦，該去轉去搭搭入東西轉咯。Pengalaman ni kan, mai. Harusnya seperti Tampalak pagi-pagi, pagi-pagi memang sih. 係嘛？真腳啊，喏，毋對咩？也離開我了呢。該自家離煞忒，到陣咧等送你欲過去啊。愛兜都無兜出去啊。這東西啦，這間三層个東西，佢兜佢當過，該背底下放到，毋包手。你買三隻車背也包啊，毋係講還愛買一摞。被牙牙等做生事。該个人來食食咯，佢特特，該細伙仔細伙仔，佢特特上來等你，上來等你跳。你問啊，這个還來無？好咯，好啦，𠊎兜出去喂。你兜做，你兜老日日賺幾百萬兩樣去哪？該樣細鐳子都還能處理，無用處理大頭路。等好好去送你欲過去了。做頭路，做細頭路，自己無本事處理啊。毋係講拿分你幾百个，毋係做頭路。我細頭路，自己也還無本事處理啊。買兩杯雪水，這咖啡杯還得無包手。該自家還來補24000，24000你堵落你買買大幾百咯啦。你無啊，你無講masalah間房啊，你阿爸會一啲幾百啊，你阿爸啊，你paling你知个知个，用个沙紙坐个厝，該兩三隻Indomie箱啊。坐坐坐坐坐，一禮拜做無兩日厝啊。做有洗頭路子，無講騙你啊。你有洗頭路子樣啦。一禮拜个應該做百過千个頭路啦。該都洗頭路子啊。該無用，該阿姆有靈啊啦，該無吂識學過，全部都曉做。Berarti𠊎人个strategi perang嘛。𠊎都udah砍過你恁多了啦。砍過你恁多了啊！𠊎都袂拿使出个。𠊎都袂𠊎拿使出个，都袂你个分𠊎無拿開，因為𠊎知个dampak啊，下了關係啊。𠊎像你阿爸無？買無兩，係講，袂講過你來講，買無兩杯kopi，你講你做頭路，該都洗煮个吧，佢𠊎啊。Versi lo. 𠊎毋係講騙你啊，你阿爸个頭路啦。𠊎手哪綁个隻个，目珠哪包个，腳哪踢隻个啦。𠊎隻禮拜最無做有七八隻厝啊。該三四日正做隻厝，又講你有做事了啊。該頭家做到啊，吂夠半年个工錢啊。隻厝啊，賺，一隻厝賺兩六百千啊。該厝分你做好，做好了，該工錢半年工錢才三四條啊。你這頭家叫隻厝買樣半年个工錢無？隻厝做三四隻月啊。該頭家話佢無意思，佢無意思開除你啊。係𠊎个人開除啦，你衫褲你不就轉去啊？你做得了啊，少做你無落了啊，𠊎分你pesangon lagi啊，分你pesangon，你做得少做，做得來啊，你做事你batas來買幾百鐵檔，你退休轉去人啊，你這做到。你做到一轉也鐵檔退，轉買幾百買隻買兩都退休轉去人啊，又轉去哪有个屋啊？又哪轉去有屋了啊？用該啲搭搭个厝个，哪轉去又尋搭个建築，搭个厝頭，都用啲搭買路線咯。啊，來到無做事，來做菜个無幾百，你來做無事。你用幾多號的哈？該無兩杯雪个，一扇門開開車啊！那落開大路嗰樣啊！落你開麼大大店樣啊！買無兩杯雪咯，一日買幾百條幾M樣啊！一日咩吂叫拿掃把，買磚還掃破車啊！買磚啊，還掃破啊！該人來食，該你談談哪个食？恁樣恁樣幾多號啦？不要到尾時一扇門樣大大抽開來啦。毋係。你無鐳食仰了？毋係，頭路毋曉仰做。頭路毋曉，𠊎像𠊎喊工人，𠊎做得个工人巴達去啊。就工人巴達去啊，佢tetap會做出來了。該毋係做事。像𠊎開書店，像𠊎喊工人樣人。𠊎無講分𠊎工人巴達來，毋係幾擺，毋係大甲100來，你做幾擺事？做事要把大甲100來，也免你使到，你免到去新加坡做護照，有passport了去新加坡做事無？該無兩基礎人个事啊，你把大甲100來啊？那麼好，該一下所來轉，該咪幾擺个機啊，鐵釘啊，鐵錘啊，這邊賣地單，分你裝裝手落，裝裝手落，你隔壁都會搬轉啊。剛剛像買機會買轎啊，大家講哈，買Land Ford了，放放手啊，講落去搭到去啊。該你都無來做事人啊，該你來做賊啊？該種微微種个啦，啊，用幾多好啦哈？啊，用哪裡？咩个作用洗洗準，你會洗來洗去，滿身咪白白超了哇。該人家做个頭路，日日賺幾百萬了，一日都還無用去啦。日日賺三四M个頭路都還無麻煩。咪賺啲細鐳子，日日有兩三百千个細鐳子。該樣細鐳子用緊，老錢難做樣啊。把那佢開咖啡店，開分你老个lapangan，lapangan恁發樣形，球場走，球場走，球尾運煞去。佢還過曉處理哈。這細酒都還無處理啊。哎喲，會昏了。會昏了，你都認到頭路。全無一滴細鐳子，背特別三四路。全無滴細鐳子啊，背特別三四路了。要麼分你做大頭路，要麼吼開大咖啡就入單了用起來。該位日，該位隻禮拜吂夠特別三四隻車杯啊，會破超啊。做細頭路子啊，隻个杯講啊出，个杯特別三四路了啊。了，你班人車做間本到自己喊佢个阿伯共下。日日收三四百千，佢咪老想到收三四百條樣。該收三四百條，佢會嚇死了。該棺材賣片來，嚇死啦。做你做頭路个東西都毋使人管咯。自家單儕管自家單儕，毋使人管。知知自家做麼做麼，每日做麼。該兜人管啊，𠊎，該兜人管，每日𠊎管係呢，𠊎都毋使用个哇。毋使喊到你了哇哈。該像該阿班樣係啊。每日乜幾擺，每日都會喊人，人喊喊係啊。知知个你做生事麼儕你毋知。那麼壞。該人个本身粗啊，本身粗2米得，2米得个粗啊。比做分20米得，兩班落一步，該粗大過一步啊，兩班強咯。該用大車還無本事在啊。兩班做事。全部空空个人，無做事个人，這都來，Dek, udah mandi, Bang, Dek. Dek, mau ke mana, Dek? Mau ke pasar. 該番婆人來開會啊。為什麼要流淚？啊，聽佢講，愛平平平平哦。啊，久無辦𠊎鐳啊，請騙人騙到笑个。被東家發符籙發到笑。有道理。一大包騙東騙西啊。像該破種細貨了樣，像該公屙屎出了。白索就白索啊。白索你就分白索啊，白索又分白索啊，你死啊！Dek, dadah, Dek. 照佢規矩話，memang無仰做頭路。照佢規矩，照佢理由，頭路話毋曉仰做。這無仰做頭路啊！這樣洗頭路子話毋曉仰做。對咯。因為咯，這間屋啊，untuk分自家歇來个嘛。自家歇來嘛。毋使有分人家樣點樣一落一出，一落一出。自家毋係有錢啊。Apa? Batu es. Belum beku. Belum beku? 好來。用這做了啦。有麼个做頭路這兜人啊？啊，這乜駛過這來，愛問係乜爸爸係認真个。啊，用係，不要問心問心這來哇，該乜有駛好來啊，講啊。啊，用駛好來啊。𠊎不要問心乜有啊。𠊎先講了啦。佢這个杯錢多杯。佢兜个等過來啊，大家你帶把哈。包手。包手，完全無錢。恁𠊎人哦。𠊎想這世界上人都死手啊。該日你堵落你買哇，該細貨啊，一下落啊，佢特特上你等等你跳了。該日罵下都難啊。該買乜買恁多，該把買，該人在食bakso來乜無。Paling會收收你三四百千好無啦，兩三百千好無啦。該佢乜來大魚還有有啊？該佢講你等你食咯啊，食食食，該一天佢多多多多抽啊，多多抽，你覺得麻煩無啦？該自家歇个屋本來曉分人用現做頭路，用阿王講落你堵落你，毋係做麼个天光日光出去个樣。該幫朋友見話，恁樣現乜來，幾多沙巴使來使去，使你咪大幾百人咯。老一日收收4、5 M鐳樣啊，也麼个做一日做4、5 M个頭路，一隻都還毋會樣恁麻煩。對了嘛，該一日來咧收3、4 M个頭路啊，都還毋會恁麻煩。咪收咧細鐳子，兩三百千、三四百千个細鐳子樣个，啊都，乜都。盡麻煩看咯，毋知兩班做到，毋知兩班使到，毋知兩班看个方向咯，知兩班乜个看个等个時辰了。都人做做出來生事哇，坐到啊，可能無落啊，腦屎啊。咩毋記，乜下个，日山乜包手。係講下咧，咪食醋咁轉手个。含佢對包神呢，一天个索六手哦。仰般開大頭路分你做？該樣細頭路自家也還無免巡查。細頭路自，毋係个人吂開，該門人來開，開闊闊个，滴滴無人哇，滴滴無人啊，吂有人剪毛。人毋閒，人揇肚个，該門佢來開開闊闊哦，麼儕剪毛。這你看到盡不起，你都毋知咩，容易真又盡牙，容易牙又盡真。這个毋會看佢咧，坐毋會看佢个樣，看到咪坐渣渣泡沫个樣啦。你緊看到盡激心，你緊看到緊試到欲嘔血死哦。欲蹲空頭去啊！等到這班人啊，這班完全都做事無用腦屎个人啊！該人做事有用腦屎話袂得。這个做事有用腦屎人，該係來想過，想過樣哦了，你吂曉樣做。你个蹲就幹个買東西。買兩儕門開闊闊哦，去面到啊哩哩，啊哩哩做賣大，開賣大戲院哦。你賣開賣電影戲个戲院哦，盡多人落去看了樣啊。該門為時開恁闊啊，無人去啊。佢怕上事故咯。佢變到像事故咯啦，就看到嘔血死啊！啊，盡頭那去那方對咩？你兜人用心做生事樣啦，做出會無落𠊎腦屎樣啊！該个一日賣到暗，賣人家三四百千啊！最多會收到个啦。賣个幾杯雪水樣啦，賣幾杯雪水，賣幾碗白燒。該三四百千係算到三四年了啊。像算該三四百千个也走鐳了，該人拿8000，人拿出10000，賣8000噸了，賣8000噸啊，賣萬個噸啊，拿出10000，啊，用點仔用calculator去算，走鐳。Calculator算你又拿算盤，算盤算你又下背折下了，這又贏下上了。該毋係用做一條路，各位。該話毋係用做一條路。該又搶又不如分人贏，搶人贏。Malas harus dengan tiap hari main gitar。毋係，這兜人吂曉做頭路。這兜人做細頭路，只話佢吂曉，佢吂知。這100千个鐳啊，100千个鐳，100千个鐳買8000鐳為難啊，買走92000，該哪樣形？該又哪筆？又用筆啊，又用筆啊，用筆用筆，一支支去畫啊，一支支去畫，畫畫畫畫畫，筆水又做得幾多，筆又做得過幾多筆哦，筆又做得幾多筆。該又用calculator了啊，calculator算算算算算算，算識路去啊。因為拿五點个，拿五點个算盤出來打底打了啊。該位是仰算啊，各位啊？該細頭路子位是仰算啊？該買袂買，佢100千袂買四五萬噸，該可以走个東西啊。該算到三四日啊，你麼个人等到好啦，人等到好啦。啊，大家走鐳吧，拿皮桶南尖來歇人來啊，民眾掉來了。該兩班喊你開大頭路，你都真正啊，真看到真不起啊。像𠊎表嫂細運得出不頭用啦，有頭用現，自家家己買東西，買包菸，入一日得酒，我撿一包keropok，剩下到落地都用啦。分佢个算哦，腳氣有軟啊！腳去愛仰啊？該了下𠊎試著會尿氣會出來啊，等佢走鐳啊。你講tunggu dulu, sabar dulu啊。Sabar dulu就毋知走上旁當減肥了啊，減肥去清算啊，kali tambah kurang bagi了啊，算算笑。該就走毋知會不會係你拗啊哩哩真啊，拗啊哩哩真，拗一節節來算啊。係咪又算毋識路去，算毋識路去，到陣佢用等下來用一部頭買算盤來算。算來算去，該算盤出恁道路啊，算盤出恁道路啊，講。道路又講下背一節下，一節下。一節下又講下背毋知買幾擺drop忒哦。drop來該佢講去買跌死機哦。跌死機人跌無著。該買頭路。該做買幾擺頭路樣現做。該細頭路子一隻還蠻毋識路去，毋用做你大頭路，開買大幾擺perusahaan啊，開買大PT都分你做，樣你會本事做。處理講幾千隻工人樣形啦，幾萬隻工人分你處理，你仰般處理佢樣形啦。該untuk layani𠊎一儕啫，買一包煙啊啫，買一包煙，入1 liter油，10隻roti，到時呢去暗等你走路啊。該樣頭路你穿你個樣買你睡目啊？該人是做頭路啦。像該𠊎工人樣形，哼。𠊎甲你報名翻讀書啊，你翻讀書啦，讀了書該人翻來做頭路，你無做頭路个樣。頭那形，你愛看到恁頭那形。等下等到好啦。該你兩班喊你做天下第一个做隻大生理，該做細生理只賣兩包keropok也免食路去啊。該慢慢都Tampalak裡班人買啊。該錢，該Tampalak裡班人買个，平平都像講笑个。恁呢，哈，就看咯。但係該擺很好好个東西，該東西就該擺很好好个，洗來洗去，洗來洗去。你洗咪个咪花錯，老了屋愛賣哦，樣形啊。老人家愛洗屋，愛搬屋哦，該東西，運勢又搬過，裡勢又搬過，運勢，毋係用做頭路。該話毋係用做頭路，頭路毋用做。該頭路啊，都分你用做啊，都分你恁樣形做啊，該話毋係做頭路，該都搬落啊，都細搬落子啊啦。像往擺往擺還細下，都搬落一下。Jadi kan，那後間啲買菠蘿蜜汁了，來做鐳算算來走。還有拿去煮飯了，還有啊，中蕉入去過阿搭了，過生了。用講啲買爛台去買个壁，該做搬落啊，會做頭路呢。該細頭路子都還搣到鈴鐺不講。莫講拿去分隔壁鐳分你樣形，我叫你做頭路，𠊎就去敢分人莫敢。佢兜人做出頭路。恁呢，就看到啊。恁呢，恁呢人啊，老實就一大通盤過來一樣啊，分人呢死啦。係吧？𠊎小心的是，真掉腦啊，看到啊。毋係咯，毋係講七毋講八啊，講毋知麼天文地理啊。講到毋知麼做老，毋知麼大，老做毋知麼大頭路樣啊，用講毋知麼microscope來放日頭日光了啊，放个光啊，講个用毋知麼做阿波羅上天了啊。這兜人，這兜人樣形个人，哼，真真个。該佢講出來，該佢講出來吧，講出來全部吧太空有笑。該做出來吧，做出來生勢吧，十牙牙齒个來吧，15米，該細頭路子啊。該有細頭路子樣形，愛發个今日夜夜了啊，愛做毋知麼大好事了啊。總知麼大禍事，可能知麼日腳日子了哦。該背脊，從該背脊，知麼得了神教了哦，神教又結三代，結二三代又講愛洗光門了哦。該下頭該半晝个節能出啊。內手你看哦，該真正做頭路个人，該舌骨脆脆平平平平平平。你食麼舌？哦，extra joss，extra joss，extra joss吧。該麼事就講變啊通書个了呢。又係講變通書了哇，該變了通書，又係看你先生日日了哇，看了先生日日哇，又係等佢點鐘聲了哇，點鐘聲啊，可以靠舌骨了哇。靠舌骨下來得神教啊，得了神教又講愛，又講當作，當作，當作又講愛沖茶，沖了茶了，又講愛用啲麼，又麼，又麼講愛用酒了哇，又講變雞了哇。該樣頭路難做个。該樣頭路你來做。人人个人總都袂少。你看下來，你話問佢話，你毋知做啥看毋看啊？𠊎看啥會看看笑，看啥啦？還會看看啊啦？毋係佢都該滴，該皮皮撇撇了，講知麼了？你講到全部个無愛，對出來就係自家。意思啊。哎呀，該人就敲門啊，乒乒乓乓啊。Ya, bentar. Orangnya lagi ke sana. Ke pasar ya. Nanti lagi datang lagi ya, Kak, ya. Ya, mungkin nanti ndak lama lagi dia ke pasar barusan pergi. Nanti sekitar jam 10 ke apa ke sini lagi, Kak, ya. Ya, aku mau beli es lah. Beli es, es, es apa? Kenapa mukanya itu? Kena cakar kucing. Tuh, apa? Mau apa? Ini berapa? Es berapa? Pop es itu 5.000. Minum sini ya. Minum sini. Dibungkus. Bentar ya. Ini nah. 到出來个人知位啊，真係个咩咯？人講笑。啊，你洗煮个上洗毋平啊？穿那樣洗洗鐳子哦，洗鐳子、洗頭路子，難搣到會死个都啥。做咩頭路个都人。佢兜兜兜出出去，到下就个人，東隻西隻，毋知啊，會得，毋知會得，去毋知會買大喜馬拉雅山，毋知會萬里長城，毋知道你下个叫啥？你死啊个！你看下咯，無兩開東西啊，買幾百大包手。你兩杯雪是買毋到該寄落杯哇？Mula siap deh. Mula cim ha dia. Rasa apa, Dek? Nih. Hah? Pop es kan ya? Iya, pop es. Pop es mau di blender, Dek. Dua. Dua ya. Oh iya. Mana nenek? Biasa nenek. Nenek, entah ke mana? Ke Malaysia kali dia. Pergi Singapura dia. Si Aliang mana? Aliang. Dah masuk ke Malai. Oh, ke Malai. Bulan 9 tu hari dia masuk. Oh. Kerja apa sana? Biasalah, kerja di kedai. Apanya? Kerja apa? Kerja kedai. Oh, kerja kedai. Kedai makan. Oh, kedai makan. Jam 8, kita dari rumah makan jam 4 dan Ini ada ya? Apanya? Yang 20 tadi kembalikan ya? Oh, ya, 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 ya. Saya bayarnya biar pas nggak? Iya, boleh, boleh, boleh. Bisa, bisa, bisa. Nah, nih. Ini, Dek. Dek, kembalinya. Makasih ya. Iya. 該樣都好啊哈，比如講南充食个東西啦。該比如講，等於也毋係南廟好人个叫咯。該樣一下沖兩杯，比如講你一杯杯沖哎，該5000噸、10000噸東西分你沖幾點鐘還有命？一下去兩包兩包退啊咯，佢買兩包，買10包，買兩送10包，共下沖。買等於買南，也毋知買斤啊，嘛也買南廟好人个叫很多樣很加會死咯呐。這無廟主啊會，該會等到較暗啊。這都暗過條路欸。像佢兜啥事有像恁樣啊？像biasa，biasa叫啥沖雪樣啦。佢一包，該日本个夾包樣，該樣係你買多少錢？該事情會仰做欸？該洗頭鑢子都毋做得仰做啊？做了愛洗頭鑢子啊，比如講，等下該包出來，又等下包，等下包。係該人多多人又毋使做啊，仰般做？該又講愛拈下巾了，該又講愛看下知麼了。該洗鐳錢賺食落去，毋係講麼人賺大鐳。該又講看該時辰了，該講該公肚時痛了，該講該破樣洗貨了。啊，該樣都好啊。這都恁該處理生事啊。恁該東西話毋係恁難了。兜抽出來人你會過啦。你會走，你會大石籠空个手法哦。慢慢做大頭路。搣哩搣哩搣出正來啊！出正來搣毋會恁多，恁多裡頭。牙子啊，用牙子來，你得搣搣嘴。天係牙子。就佢有時出緊一包包一包包啊，𠊎可以沖10包人送啊。該Pop S啊，𠊎也係沖个人送也賺麼儕五包，五儕人𠊎人送賺五包，放落去搞。一包包个搞，搞到一息，搞到一息小人現在啊。該頭路仰樣做頭路，上學頭路仰樣做。啊，搣了搣出正來哈。該細頭路子啊，還難處理，乜講分你處理大頭路，你愛開，開賣大，大bar裡頭大，大雪場分你賣裡頭S上海、S Dona都用緊，干杯賣空酒，賣無兩杯雪，杯打到爆三四十落啊，仰般搞？仰般搞咧？用細頭路子个問啊？無買个人也食bakso，一下來10個儕人食。食雪儕食雪，bakso儕bakso，𠊎个處理啊。𠊎毋會講難个。無有難个bagi𠊎啊。該bakso一下子，一下包包，𠊎算帳算帳算帳。啊，你10儕人，你愛50粒啊樣啊。根本你這個一粒粒个算咯，都係吧。你放六七十粒去又該會做麼个啊？Jadi該下一碗一碗，你夾五粒五粒五粒，五粒細粒，一粒大粒个樣，jadi六粒。該都怪怪東西啊。這樣你慢慢多好分𠊎傳，對吧？你慢慢多人啊樣。你愛來130人，一日啊，𠊎本事處理就130人。𠊎个單儕處理就130人，還會充實了啊。你食咪食，食咪食啊，聽剪剪剪剪剪剪。該雪窟，吹吹吹吹吹吹吹，倒水淥淥淥淥淥淥，一下子十杯十杯講下去。了咪？還跌身高啊，跌了身高。跌了身高，佢還係等佢時辰啊，等了時辰了，還係念經念下南無好靈雞叫了啊。念裡還有講，你做麼，你做麼selamatan了啊？該東西也不要三秒先難。該山口洋話圈圈，去山口洋話圈圈，佢等特別大山肚个，山肚，山肚个歌。山肚个歌啊，有份頂就有上百廣告啊，頂就上百廣告，又係上下頭房啊，頭房又係打溫薩古布來啊，過樣去山口洋啊，你曉得，該路會幫我叫人去，該圈圈吧，行路行到位。行路吧，一日行到，分佢放到三四日樣到啊，人死。該買糯米个食酒。有無意思吧？覺得，覺得人本本無意思，無咋做，用開大頭路，細頭路只無本事處理。莫講像𠊎樣形，日日做暗，日夜做光个。該還過毋係做休个啥？莫講像自家樣个啦。Apanya？你講係細骨了啊？你是啊？你啊？搞骨啊！搞骨。搞一包骨个，分Tampalak10个糯米食。差一點無米，又無米。年尾，年尾搞笑。無搞骨。差一Tampalak又無米。無米，米恁貴，講，今晡日我當落个老闆。我當落个老闆叫寶妹啊。你搞那分佢四五个囉咩吼？別的。該一包係搞出50零个囉个米。Jadi 50零个囉，分佢10个、15个囉好呢。朋友家个東西啊，食个東西又買起來。食个東西無起來哦。這FB朋友家係个辣哥，分佢15个囉米也無相干。阿媽，哦，這糯米，自家食糯米啊，該半日種，差半日種，種个兩隻零日正分半年。係講這个係分半年个臨時，係分像差不多恁多時，berarti自家食糧食無，可以寄以色列無搞過。這食糧啊啦，可以寄去以色列啊。所以佢Palestina作戰地方恁樣啊，飛機裡肚啥，裡肚作戰个呢，餓到餓到个。啊，尾40零隻，這包賰落幾隻？一、二、三、四、五、六、七、八隻，賰落八隻啊。啊，你放落練強啊，這講落屋肚去啊，講落屋肚去賣雪啊，你意思啊？該賣雪全部都講出門開啊。講落屋肚去，講落屋肚，𠊎樣落，講落間肚啊，講啊，間肚去放人賣。做頭路恁樣做，做些細頭路，自己都無本事處理，無做大頭路。莫講做這兜日日，日日摎人家demo个頭路樣形。努努特別。這本你看這妹仔袂靚个啦，叫佢來搭東西啦。這妹仔恁靚啊。來哦。啊，過來啊。佢搭無？佢搭个落地啊。佢係傳道人，佢係神堂个傳道个啦。教佢好，教佢先好，佢一個個一萬難大哦。該約阿多人，約阿人嘛，約阿人啊，分佢落Kristen。哎，佢講𠊎坐牌啊。Apa bang? Bensin. Berapa liter? Dua. Tadi baru ya, antak anak ko ka. Nak kome kerja? Hah? Nak kome? Mau ke Pelangor. Mau ke Pelangor. Dari mana tadi? Dari Tunau. Bini si Eros tu bahaya ba. Pi dia orang anu tu, orang apa namanya? Orang Peladis, orang Peladis. Mirip dia muka kau ni. Oh, kerja di sana. Kapan kau pulang kampung ya? Pulang kampung bapaknya tu. Oh, apa, apa? Pulang itu pada ambil BLT Kesra tu. Oh. Berapa liter? Dua kah? Dua. Ndak ada duit. Ini ndak ada. Lu ada duit cicil kau kah? Mana ya? Buka di depan tu lah. Orang mama orang kan. Apa asal? Anjir, ka bebe nan nen sin ah, koi koi ah. 啊，你鐳吧，滿到好分𠊎傳，係傳是啦，就問滿到人啊。愛入油啊，愛搣bakso，愛剪毛，愛sulam alis啊，愛做bengkel，愛做麼東西啊。該忒分細煮个啊。𠊎驚滿多人來啊。𠊎乜驚佢，驚佢吧。Ndak ada uang kecil, Kakak, 26 ribu aja. Nggak ada. Nggak ada. Tunggu dulu ya. Bikin es, Pak. Es apa? Es kantong. Es apa tuh? Es apa, Bang? Di mana? Es apa? Bikin dong, es cappuccino. Ini ya? Berapa, Kak? Satu. Iya, iya. Iya, iya. Apa ya? Iya, iya. Kembali 54 ah? Berapa itu? 10. Satu. Berapa kembalinya tadi? 55. Jauh kan ini? Jauh lah. Sampai ke Takik sana. Sampai ke Takik. Oh, pergi ke Takik juga. Lewat sini. Lewat sana. Ya, Bu. Iya. Makasih ya. Iya. Ya. Hati-hati. Oh, dah beli biji.